그 소세지 사온 거 이제 구워 먹어야지. 이거는 어떻게 해요? 스립니다. 이 상태로 이렇게 갈 거예요. 그냥 직진이야? 그래서 안으로 집어넣을 거야 이제. 나도 위태로워. 아니 이거 빠뜨리면 그치? 들어갑시다. 이렇게. 여기 밑에. 내가 들어가는 것 같다. 자 이렇게 놔도 돼요. 그냥 나. 소세지 터지는 거 봐. 우와. 자 이제 뺍니다. 하나 둘 셋 빼요. 헐, 바로 선생님. 우와. 다시. 유재야 어떻게 하는지 알겠지? 자, 니네 같이 해. 어떻게 하는지 알겠지? 우리 이제 긴장 풀면 안 돼. 긴장 풀면 안 돼. 긴장 풀면 안 돼. 긴장 풀면 안 돼. 됐다. 긴장 풀면 안 돼. 뜨거워.